హాయ్ ఫ్రెండ్స్, ఇది హోండా యూనికార్న్ బండికి వాల్స్ బెండ్ అయిపోయినప్పుడు వాల్స్ ఎట్లా బెండ్ అయినాయంటే కిక్కు కొట్టినప్పుడు కిక్కు ఫ్రీ వెళ్ళిపోతుంది, బండి టైంకి స్టార్ట్ కాదు. అలాంటప్పుడు ఆఫ్ ఇంజన్ చేసినప్పుడు వాల్స్ ల్యాబింగ్ చేయించినామంటారు. లీడ్ మిషన్ అంటే ఏందని అడుగుతారు చాలామంది. లీడ్ మిషన్ అంటే ఏంది అంటే ఈ వాల్స్ ఉంటాయి ఏదైతే ఉంటాయో ఈ వాల్స్ అంటారు. ఈ వాల్స్ వల్లనే మనకి బండి స్టార్ట్ అయ్యేది ఉంటుంది. ఒకవేళ టైమింగ్ రాంగ్ పెట్టినా కానీ వాల్స్ బెండ్ అయిపోతాయి. ఈ లీడ్ మిషన్లో తీసుకోపోతే ఈ వాల్స్ అనేది బెండ్ అయిపోతే వాల్స్ తీసేస్తారు, కొత్త వాల్స్ వేస్తారు. ఈ వాల్కి సంబంధించి ఇంకో గైడ్ అనేది ఉంటుంది. వాల్స్ గైడ్ అంటే ఇది ఈ గైడ్లో కూడా హోల్ గ్యాప్ అనేది పెద్దగా వచ్చేస్తుంది. ఇది చూడండి గైడు. ఈ గైడ్ ఇట్లా ఉంటుంది. ఈ గైడ్ లోపల వచ్చేసి వాల్స్ డ్యూటీ చేస్తూ ఉంటుంది. ఇట్లా ఆన్ ఆఫ్ అయితే ఉంటుంది. అయితే ఇక్కడికి వచ్చేసి స్ట్రక్ అయిపోతుంది. ఒక్కోసారి వచ్చేసి ప్లే వస్తుంది. అయితే దీనివల్ల ఈ వాల్స్ ఈ గైడ్ రెండు మార్చినాము. ఈ రెండు చేంజ్ చేయాల్సి వచ్చింది. అయితే ఇప్పుడు వాల్స్ ఎట్లా ఎక్కియాలి ఏం లేదని చూడండి. ఇది కొత్త వాల్స్. ఇది పెద్ద వాల్ ఒకటి ఉంటుంది, చిన్న వాల్ ఒకటి ఉంటాయి. రెండు వాల్స్ ఉంటాయి మొత్తము. గైడ్ ఒకటి కొత్తగా వేసినాం కదా. దీనికి ఫస్ట్ వచ్చేసి చిన్న వాల్ వేసుకోవాలి. చిన్న వాల్ పెద్ద వాల్ రెండు వాల్ ఒకటేసారి వేసుకోవాలి. వేసుకున్న తర్వాత ఇది చూడండి, ఇది తెలిసిపోతుంది అప్పుడే వాల్ పెద్ద చిన్న ఒకేలా ఉల్టా కానీ స్ట్రైట్ కానీ వేసుకుంటే కానీ మనకి ఇట్లా తెలిసిపోతుంది. ఈ వాల్ ఇక్కడ వేస్తే కానీ చిన్నగా అవుతుంది. చిన్న వాల్ వచ్చేసి ఇక్కడ వస్తుంది, పెద్ద వాల్ వచ్చి ఇక్కడ వచ్చేస్తుంది. ఈ పెద్ద వాళ్ళు ఉండేసి దేనికి అంటే బీటింగ్, మనం బండి స్టార్ట్ చేసి వదిలేగానే బండి స్లో బీటింగ్లో ఉంటుంది స్టార్ట్ అయ్యి, దానికోసం ఇది తిప్పేసి ఫస్ట్ దీనికి 2 ఆయిల్ సీల్ వేసుకోవాలి. ఆయిల్ సీల్ అంటే ఇట్లా ఉంటుంది ఆయిల్ సీల్. ఒకవేళ ఈ ఆయిల్ సీల్ వేయకపోతే ఏమైందంటే వెనకాల స్మోక్ వస్తాయి సైలెన్సర్లో. ఫస్ట్ ఈ ఆయిల్ సీల్ వేసుకుందాం. ఆయిల్ సీల్ వేసుకునే ముందు ఇది ఏదైతే వాల్ ఉంటుందో వాల్ అనేది కిందికి ప్రెస్ చేయాలి. ఇట్లా క్లోజ్ చేసిన తర్వాత వాల్ తీసుకోండి. ఇది చూడండి వాచర్లు. ఇది ఏదైతే దీంట్లో 2 టైపులు వాచర్లు ఉంటాయి. దీంట్లో 2 టైపు. ఇది ఉంది చూడండి. ఇది ఏదైతే ఇట్లా హైట్ అయితే ఉందో ఇదేమో పైకి వస్తుంది. ఈ వాచర్ పైకి వస్తుంది. ఈ వాచర్ ఏదైతే పల్సగా ఉందో ఈ వాచర్ వచ్చేసి కిందికి వెళ్ళిపోతుంది. ఈ పల్సగా ఉన్న వాచర్ ఇది చూడండి, ఇట్లా తెలిసిపోతుంది అప్పుడే. ఈ వాచర్ వచ్చేసి కిందికి వెళ్ళిపోతుంది. ఇట్లా దీంట్లో వేసుకోవాలి. దీంట్లో వేసుకున్న తర్వాత ఆయిల్ సీల్ వేసుకోవాలి. అయితే రెండు వాచర్లు ఉంటాయి. రెండు సేమ్ మొత్తం 4 వాచర్లు ఉంటాయి. ఇవి పైకి వచ్చే 2 వాచర్లు సేమ్ ఉంటాయి. ఇది కింద వచ్చే వాచర్లు 2 సేమ్ ఉంటాయి. పల్సే వాచర్లు ఉన్నాయి, 2 కిందికి వెళ్ళిపోతాయి. ఇట్లా వేసేసుకున్న తర్వాత ఇది పైన నుంచి వేసుకోవాలి. ఇది పైన లాక్లు కూర్చుంటాయి. ఇట్లా వచ్చేసి దీంట్లో లాక్లు కూర్చుంటాయి ఈ వాచర్లలో. అయితే ఇప్పుడు ఈ 2 వాచర్లు వేసుకున్న తర్వాత ఈ వాల్ అనేది కిందికి ప్రెస్ చేసి ఆయిల్ సీల్ వేసేసుకుందాం. ఆయిల్ సీల్ చూడండి, ఇది ఏదైతే గుంతలాగా ఉందో ఇది లోపలికి వెళ్ళిపోతుంది. ఇది ఏదైతే హైట్ ఉందో అది పైకి వస్తుంది. ఇట్లా కూర్చోబెట్టాలి. ఇప్పుడు వాల్ అనేది టైట్ అయిపోతుంది. ఇప్పుడు ఇట్లానే ఇటు సైడ్ దానికి కూడా సేమ్ అట్లనే చేసి ఈ ఆయిల్ సీల్ పెట్టేద్దాం. ఇది చూడండి ఆయిల్ సీల్ పెట్టేద్దాం. పైన ఈ లాక్ ఏదైతే కనిపిస్తుందో ఈ లాక్ కంపల్సరీ ఉండాలి. ఈ లాక్ కంపల్సరీ ఉండాలి. ఈ ఐరన్ స్ప్రింగ్ లాక్ అంటారు. ఇదైతే కంపల్సరీ ఉండాలి. ఇది చూడండి సౌండ్ ఎట్లా వస్తుంది చూడండి. ఇప్పుడు చూపిస్తా చూడండి. సౌండ్ ఇట్లా రావాలి సౌండ్ వచ్చేసి. ఇట్లా వస్తే వాల్ స్ట్రైట్ ఉన్నాడు. కంప్రెషర్ కరెక్ట్ టైం టు టైం తీసుకున్నట్టు. కంప్రెషర్ టైం టు టైం తీసుకుంటే ఒకటే సెల్ఫ్కి బండి స్టార్ట్ అయిపోతుంది. ఇప్పుడు హెడ్ వర్క్ అయితే కంప్లీట్ అయింది. లీడ్ వరకు దీంట్లో ఏమేమి చేపించినామంటే గైడు, 2 వాల్స్ ల్యాబింగ్లో లీడ్ మిషన్లో తీసుకొని చేపించినాము. తర్వాత ఇప్పుడు స్టెప్ బై స్టెప్ చూసుకోండి. ఒక్కొక్కటి వాచర్ వేసుకున్నాం, ఆయిల్ సీల్ వేసుకున్నాం, వాల్ వేసుకున్నాం. వేసుకున్న తర్వాత స్ప్రింగ్స్ వస్తాయి. 2 స్ప్రింగ్స్ లోపల స్ప్రింగ్ వస్తాయి. చిన్న స్ప్రింగ్ ఒకటి వేసేద్దాం, పెద్ద స్ప్రింగ్ ఒకటి వేద్దాం. ఇది 2 వేసేసిన తర్వాత ఇది చూడండి ఇందాక చెప్పినా కదా వాచర్ అని చెప్పేసి. ఈ వాచర్ ఇది ఏదైతే గుంతలా ఉందో ఇది లోపలికి వెళ్ళిపోవాలి. ఇలా ఈ లాక్స్ 2 వస్తాయి. ఈ లాక్స్ వేసుకోవాలి. సి టైప్ లాక్లు 2 వస్తాయి. వాల్ లాక్లు అంటే ఇస్తారు. ఇవి 2 ఆపోజిట్లా రౌండ్ చేసేసి ఇట్లా ప్రెస్ చేసేయాలి. ఇది నార్మల్గా చేత్తో కూర్చోబెట్టినా వచ్చేస్తుంది. కానీ మీకు దీని పుల్లర్ ఎట్లా ఉంటుంది, ఆ పుల్లర్ ఎట్లా కూర్చోబెట్టాలి అని చెప్పేసి మీకు చూపిస్తా చూడండి. ఇది చూడండి ఫ్రెండ్స్, ఇది స్పానర్ పక్కా ఉండాలి. స్పానర్ ఉంటే మనకు ఫ్రీగా ఎక్కేస్తుంది. ఒక్కరు ఉంటే చేసుకోవచ్చు. ఇది కింద ఏదైతే వాల్ ఉందో ఈ వాల్ కింద ఈ సపోర్ట్కి పెట్టుకోవాలి. ఈ సపోర్ట్కి పెట్టుకొని పైనుంచి ఇది ప్రెస్ చేయాలి.
ఇటు చూడండి ఇట్లా టైట్ చేస్తుంటే మన కింద వాల్ అనేది కనిపిస్తుంది. వాల్ కనిపించినప్పుడు కింద ఒక ఏలు పెట్టుకోండి. ఆ ఏలు పెట్టేసి టైట్ చేయండి ఇట్లా. ఇటు చూడండి ఫ్రెండ్స్, ఇది చూడండి ఇప్పుడు దీంట్లో కూర్చున్నట్టు ఇది. అయితే మనం ఏం చేద్దామంటే టెస్టర్ తీసుకొని ఒకసారి మెల్లగా ట్రై చేద్దాం. అవతల సైడ్ది కొంచెం పైకి వచ్చేసింది, కరెక్ట్ కొంచెం కిందికి దొబ్బేస్తే కానీ లాక్ అయిపోతుంది. ఇది చూడండి కొంచెం టైట్ చేద్దాం. రైట్ ఫ్రెండ్స్, ఇది లాక్ అయిపోయింది, ఆల్రెడీ లాక్ అయిపోయింది. ఇటు సైడ్ది కొంచెం పైకి వస్తే సెట్ అయిపోతుంది. ఇప్పుడు ఇది అయిపోయింది, లాక్ అయిపోయింది. బస్ ఇంత ఈజీ ఉంటుంది. పుల్లర్ ఉంటే ఒక్కరు ఉన్నా కానీ చేసుకోవచ్చు. ఒకవేళ పుల్లర్ లేదు అనుకుంటే కానీ ఇద్దరు కావాల్సి వస్తుంది. ఒకటి రింగ్ పాన పెట్టి నొక్కడానికి ఇంకొకటి రావాల్సి వస్తుంది. అయితే ఇప్పుడు ఒకటి అయిపోయింది. ఇప్పుడు సెకండ్ వన్ కూడా అట్లనే చేద్దాం సేమ్. సెకండ్ వన్ కూడా సేమ్ చేద్దాం అట్లనే. ఇది చూడండి ఫ్రెండ్స్, సేమ్ సెకండ్ వన్ కూడా సేమ్ స్టెప్ బై స్టెప్ చేద్దాం ఇట్లానే. సెకండ్ వన్ కొంచెం హార్డ్ కూర్చుంటుంది, అయినా ట్రై చేద్దాం. ఇది చూడండి ఒక్కోసారి ఇట్లా లేచిపోతూ ఉంటుంది. చూడండి ఫ్రెండ్స్, ఆల్రెడీ సెకండ్ వన్ కూడా కూర్చుంది. అయితే ఒకసారి లూజ్ చేసి చూద్దాం. అయిపోయింది. ఇది చూడండి వెనకాల వచ్చేసి ఇది ఎట్లా ఫిక్స్ అవుతుంది అంటే వెనకాల ఇగోండి వాల్ వెనకాల వచ్చేసి వాల్ ఇట్లా కూర్చోబెట్టాలి. ఇట్లా కూర్చుంటే వెనకాల సపోర్ట్గా ఉంటుంది. ఈ వాల్కి సేమ్ అట్లనే కూర్చోబెట్టాలి, ఈ వాల్ కూడా సేమ్ అట్లనే కూర్చోబెట్టాలి. తర్వాత వచ్చేసి ఇట్లా లాక్ అయిపోతుంది. లాక్ అయిపోయిన తర్వాత లూజ్ చేసి తీసేసేయాలి బయటికి. ఇది చూడండి అయిపోయింది. ఇప్పుడు ఒకసారి చెక్ చేసుకోవాలంటే ఎట్లా అంటే ఒకవేళ పూసిపోతుందా లేదా అనేసి చిన్న బిట్టు ఇలాంటి బిట్ ఏమైనా ఉంటే తీసుకొని దీనిపైన ఇట్లా పెట్టేసి ఏదైనా సుత్తి కానీ కటింగ్ పేరు కానీ తీసుకొని ఒకసారి ఇట్లా కొట్టండి. ఫిక్స్ అయిపోయింది. ఒకవేళ ఊసిపోయేది ఉంటే కానీ ఫస్టే ఊసిపోతుంది, మనం కొట్టంగానే ఊసిపోతుంది. ఇది చూడండి ఊసిపోవట్లేదు అంటే ఫిక్స్ అయిపోయింది, కరెక్ట్ ఉన్నట్టు. ఇది అయిపోయిన తర్వాత బండికి ఎక్కించేద్దాం. దానికన్నా ముందు ఒకసారి గైడ్ టెన్షనరీ అన్నీ చూసుకుందాం. దీంట్లో మొత్తం ఆయిల్ ఫినిషింగ్ తీసుకుందాం. ఇది చూడండి దీంట్లో పెట్టుకున్న ఆయిల్ కొత్త ఆయిల్ కాబట్టి ఇట్లా ఫినిషింగ్ చేసుకొని ఆయిల్ వేస్తున్నా. టెన్షనర్లా క్యాంప్ షాఫ్ట్లో అన్నిట్లా. ఇది క్యాంప్ షాఫ్ట్ బేరింగ్లు ఇవి రెండు. అట్లనే రాకరాంప్లో కూడా ఇద్దాం. ఎందుకంటే పెట్రోల్ అడిగినాం కదా, మళ్ళీ స్టార్ట్ చేయగానే సౌండ్ రాకుండా కొంచెం మొత్తం స్మూత్ ఉంటుంది బండి, ఎక్కువ సౌండ్ రాకుండా ఉంటుంది. ఇది పక్కన పెట్టేసి ఇప్పుడు హెడ్ గ్యాస్కెట్ తీసుకుందాం. హెడ్ గ్యాస్కెట్ తీసుకున్న తర్వాత బండి ఫిట్ చేద్దాం. ఈ వీడియోలో వరకు అయితే మీరు ఇప్పుడు ఏం చూసుకున్నారంటే హెడ్ ఒకవేళ లీడ్ మిషన్కి పోతే ఏమేమి చేస్తారు, దీంట్లో ఏమేమి జరుగుతుంది, లీడ్ మిషన్లో ఏమేమి చేస్తారని చెప్పేసి మీరు తెలుసుకున్నారు కదా. ఈ వీడియోకి లైక్ చేసి షేర్ చేయండి అందరికీ.